เดี๋ยวก่อนเรียนน้องๆมีเอกสารประกอบการเรียนกันหรือยังคะเข้าไปโหลดฟรีได้ที่แอป Nestle School ทั้งใน iOS และ Android เลยข้อที่6นะครับ Scientists have created a model to show how the climate would be affected if in 50 years time the world suddenly stopped the burning of fossil fuel which produce carbon dioxide emissions. The model assumed that by then carbon dioxide concentrations in the atmosphere would be double pre-industrial levels. The scientists calculated that although levels of carbon dioxide would fall as the ocean absorbed it, only one quarter of the carbon dioxide in the atmosphere would have been absorbed in this way by the time the ocean had reached saturation point. The result would be a very small reduction in average global temperatures over the next 1,000 years. That would be regular drought, and sea levels would rise up to a meter. So if the calculations as to the amount of carbon dioxide that the ocean can absorb are correct, we cannot avoid the disastrous consequences of climate change. Which of the following identifies a weakness in the above argument? 1. It will be impossible suddenly to stop the burning of fossil fuels throughout the world. 2. It may be possible to reduce carbon dioxide levels significantly during the next 50 years. 3. Some predictions made in the past about climate change have not turned out to be accurate. นะครับก็คือว่า scientists have created a model to show ก็คือนักวิทยาศาสตร์ได้สร้างแบบจำลองเพื่อแสดงว่าสภาพอากาศจะโดนส่งผลอย่างไรถ้านะครับ if in 50 year time ในช่วง50ปีThe world suddenly stopped the burning of fossil fuels. โลกหยุดการเผาเชื้อเพลิงดึกดำบรรพ์ทันทีเขาขยายแล้วนะครับว่าเชื้อเพลิงดึกดำบรรพ์เนี่ยซึ่งปล่อยคาร์บอนไดออกไซด์ทันที
The model assumed that. แบบจำลองสมมติว่าหรือว่าสันนิษฐานว่านะครับ By then เมื่อถึงตอนนั้นระดับความเข้มข้นของคาร์บอนไดออกไซด์ในบรรยากาศwould be double pre-industrial levels จะเป็น2เท่าของระดับก่อนการปฏิวัติอุตสาหกรรมThe scientists calculated that นักวิทยาศาสตร์คำนวณไว้ว่าถึงแม้ระดับคาร์บอนไดออกไซด์จะลดลงนะครับ would fallas the oceans absorb it นั่นก็คือเนื่องจากทะเลดูดซับมัน only one quarter of the carbon dioxide in the atmosphere would have been absorbed in this way เพียงแค่หนึ่งในสี่ของคาร์บอนไดออกไซด์ในชั้นบรรยากาศจะถูกดูดซึมด้วยวิธีนี้
The result would be a very small reduction in average global temperatures. ผลลัพธ์จะเป็นการลดลงอย่างน้อยมากของอุณหภูมิเฉลี่ยของโลก over the next 1,000 years ในช่วงพันปีถัดไป there would be a regular drought มันจะมีภัยแล้งนะครับ drought เนี่ยก็คือแบบภัยแล้งการที่ฝนไม่ตกหรือว่าทะเลสาบแห้งเหือดอะไรพวกนั้นนะครับอยู่ทั่วไปนะครับ regular and sea level would rise up และระดับน้ำทะเลจะสูงขึ้นเป็นเมตรSo, if the calculation as to the amount of ก็คือดังนั้นถ้าการคำนวณปริมาณของคาร์บอนไดออกไซด์ที่ the ocean can absorb ทะเลสามารถดูดซึมได้นั้นถูกต้องนะครับ are correct we cannot avoid the disastrous consequences of climate change พวกเราจะไม่สามารถหลีกหนีDisastrous ก็จาก disaster นะครับก็คือเป็นภัยพิบัติ consequences เนี่ยก็คือเป็นผลข้างเคียงหรือว่าเป็นผลจากการทำอะไรสักอย่างนะครับตรงนี้จึงหมายถึงว่าผลที่ของ climate change นะครับการเปลี่ยนแปลงของมีอากาศ Which of the following identify a weakness in the above argument ข้อใดต่อไปนี้
ระบุจุดอ่อนในแนวคิดข้างต้น 1. It will be impossible suddenly to stop the burning of fossil fuels. มันนะครับ it เป็นไปไม่ได้นะครับ impossible คือเป็นไปไม่ได้ที่จะ suddenly to stop หยุด the burning of fossil fuels throughout the world การเผาเชื้อเพลิงดึกดำบรรพ์ทันทีในทุกมุมโลกthroughout เนี่ยก็คือทั้งหมดนะครับก็คือทั้งหมดทั่วทั้งโลกหรือคือทุกมุมโลกนั่นเองIt may be possible to reduce carbon dioxide levels significantly during the next 50 years. มันอาจจะเป็นไปได้ที่จะลดคาร์บอนไดออกไซด์และคาร์บอนไดออกไซด์เลเวลคือระดับคาร์บอนไดออกไซด์นะครับ significantly ก็คืออย่างมากในช่วงนะครับ during the next 50 year 50ปีข้างหน้าThree, some prediction made in the past. การทำนายบางอันที่ทำในอดีตเกี่ยวกับการเปลี่ยนแปลงของภูมิอากาศHave not turned out to be accurate. ไม่ได้เกิดขึ้นอย่าง accurate ก็คือแม่นยำนะครับ
รุปนะครับในข้อ6เนี่ยก็คือเขามีตัวข้อความสั้นๆมาให้ซึ่งในข้อความนี้นะครับกล่าวถึงในเรื่องของว่านักวิทยาศาสตร์เนี่ยได้ทำการสร้างแบบจำลองเพื่อแสดงให้เห็นว่าตัวสภาพอากาศหรือว่าภูมิอากาศเนี่ยจะโดนส่งผลอย่างไรในช่วง50ปีข้างหน้าถ้าโลกเนี่ยยังหยุดการเผาเชื้อเพลิงดึกดำบรรพ์ไม่ได้อ้อไม่ใช่คือเขาจะให้เห็นว่าสภาพอากาศในโลกเนี่ยจะเป็นยังไงในช่วง50ปีข้างหน้าถ้าสมมติว่าเราหยุดปล่อยคาร์บอนออกไซด์ทันทีนะครับก็คือสมมติว่าอยู่ดีเนี่ยวันนี้วินาทีเนี้ยทั้งโลกหยุดปล่อยคาร์บอนไดออกไซด์สภาพอากาศในอีก50ปีข้างหน้าจะเป็นอย่างไรอันนี้ก็คือเป็นสิ่งที่นักวิทยาศาสตร์ทำนะครับซึ่งสิ่งที่เขาทำเนี่ยแบบจำลองได้แสดงให้เห็นว่าเมื่อถึงตอนนั้นเนี่ยระดับความเข้มข้นของคาร์บอนไดออกไซด์จะเป็น2เท่าของระดับก่อนที่จะเกิดการปฏิวัติอุตสาหกรรมแล้วเขาก็คำนวณแล้วก็พบว่าจริงอยู่ว่าคาร์บอนไดออกไซด์อ่ะมันจะลดลงเพราะว่าตัวทะเลดูดซับคาร์บอนไดออกไซด์ได้แต่ว่าทะเลเนี่ยจะสามารถดูดซึมคาร์บอนไดออกไซด์ได้แค่1ส่วน4ของปริมาณในชั้นบรรยากาศเท่านั้นเพราะว่าพอดูดไปแค่1ส่วน4เนี่ยมันก็จะอิ่มตัวนะครับทำให้ผลลัพธ์ที่เกิดขึ้นเนี่ยการดูดคาร์บอนไดออกไซด์ของทะเลจะช่วยลดอุณหภูมิเฉลี่ยของโลกได้น้อยมากนะครับ very small reduction ภัยแล้งก็จะยังมีอยู่แล้วก็ระดับน้ำทะเลก็จะสูงขึ้นเป็นเมตรเลยดังนั้นเนี่ยถ้าการคำนวณปริมาณคาร์บอนไดออกไซด์ที่ทะเลสามารถดูดซึมได้ถูกต้องพวกเราเนี่ยจะไม่สามารถหลีกหนีผลภัยพิบัติของ climate change ได้แล้วก็คือสิ่งที่เขาจะสื่อเนี่ยจะบอกว่าถึงแม้ว่าเราจะสามารถหยุดการปล่อยคาร์บอนไดออกไซด์โดยการใช้เชื้อเพลิงได้ทันทีเนี่ยปริมาณคาร์บอนไดออกไซด์ในชั้นบรรยากาศเนี่ยก็มากเกินกว่าที่ทะเลจะดูดซับได้แล้วทำให้แม้ทะเลเนี่ยจะดูดซับคาร์บอนไดออกไซด์ในอากาศไปแล้วอ่ะคาร์บอนไดออกไซด์ที่เหลืออยู่ในอากาศเนี่ยก็จะยังมีมากพอที่จะไม่เกิดภาวะแห้งแล้งแล้วก็การสูงขึ้นของระดับน้ำทะเลได้อยู่เขาก็เลยบอกว่าถ้าการคำนวณคาร์บอนไดออกไซด์ในทะเลเนี่ย ที่ทะเลสามารถดูดซึมได้ถูกต้องเนี่ยเราจะไม่สามารถแก้ไขหรือว่าหลบหนีปัญหาของ climate change ได้แล้วเพราะว่าถึงแม้จะอยู่ทุกอย่างคาร์บอนไดออกไซด์ก็มากเกินไปแล้วอยู่ดีอันนี้คือสิ่งที่ตัวบทความจะสื่อนะครับทีนี้โจทย์ถามอะไรโจทย์อยากให้เราหาจุดอ่อนของแนวคิดข้างต้นข้อ1บอกว่าเป็นไปไม่ได้ที่จะหยุดการเผาเชื้อเพลิงดึกดำบรรพ์ทันที2บอกว่าอาจจะเป็นไปได้ที่จะสามารถลดระดับคาร์บอนไดออกไซด์อย่างมากในช่วง50ปีข้างหน้าก็คือข้อ2เนี่ยบอกว่าเราอาจจะหาทางลดระดับคาร์บอนไดออกไซด์ในอากาศได้อย่างมากในช่วง50ปีข้างหน้าก็ได้ส่วนข้อ3ข้อ3บอกว่าการทำนายบางอย่างในอดีตเนี่ยมันก็ไม่แม่นนะครับโอเคการที่เราจะมาหาตัวจุดบกตัว weakness ของตัวข้อความนี้ได้เนี่ยเราก็ต้องดูก่อนนะครับว่าข้อความเนี่ยมันกล่าวถึงเรื่องของอะไรบ้างใจความหลักๆของบทความนี้นะครับอ
ตอนแรกเนี่ยก็คือเขาบอกว่านักวิทยาศาสตร์ได้สร้างแบบจำลองโดยทำให้แบบหยุดการปล่อยคาร์บอนไดออกไซด์ทันทีนะครับก็คือนักวิทยาศาสตร์นะครับนอร์วอโมเดลการหยุดปล่อยคาร์บอนไดออกไซด์จากเชื้อเพลิงทันทีและถ้าแบบนี้แล้วเกิดอะไรขึ้นเขาพบว่า ตอนนั้นอะคาร์บอนไดออกไซด์ในชั้นบรรยากาศจะเป็น2เท่าของก่อนการปฏิวัติอุตสาหกรรม CO2 50ปีข้างหน้าประมาณ2เท่าของ pre อันนี้ถ้าใช้เป็นตัวย่อนะครับก็คืออยากจะแค่ให้เห็นเขาโครงของเรื่องนี้เฉยๆแต่ว่าไม่ได้จะ ไม่ได้เน้นตัวใจความไม่ได้เน้นตัวเนื้อหาเขาอันนี้คือใช้เห็นเป็นแมปของบทความนี้เฉยๆแต่เขาก็บอกว่าแม้ว่าทะเลจะดูดซับได้แต่ดูดได้น้อยมากนะครับก็คือใจความของตัวประโยคตรงนี้ก็คือพอผ่านไป50ปีอ่ะคาร์บอนไดออกไซด์ยังเป็น2เท่าอยู่เพราะว่าอะไรก็คือเพราะว่าทะเลเนี่ยดูดได้น้อยมากนะครับแล้วเขาก็บอกต่อว่าการที่เป็นแบบนี้การที่ในอนาคตแม้ว่าทะเลจะดูดซับคาร์บอนไดออกไซด์ไปแล้วคาร์บอนไดออกไซด์ยังมี2เท่าของช่วงก่อนจะมีการปฏิวัติอุตสาหกรรมอยู่เนี่ยแสดงว่ามันก็จะยังคงมีภาวะแห้งแล้งระดับน้ำทะเลก็ยังคงสูงขึ้นอยูโอเคอันนี้ก็เป็นแผนผังของเนื้อหาของบทความนี้นะครับThank you.
ทีนี้เราก็มาดูแต่ละช้อยกันแล้วก็ตอนจบเนี่ยเขาสรุปว่าการที่แม้ว่าจะหยุดปล่อยคาร์บอนไดออกไซด์แล้วอ่ะถึงแม้จะหยุดแล้วแต่ว่าพอผ่านไป50ปีก็ยังมีภาวะแห้งแล้งอยู่ตรงนี้เขาก็เลยสรุปว่าเรา avoid climate change ไม่ได้แล้วผล climate change ไม่ได้แล้วซึ่งเขาสรุปแบบนี้ก็เพราะว่าถึงแม้จะหยุดปล่อยคาร์บอนไดออกไซด์อ่ะได้เลยนะครับอันนี้คือเขาก็เลยบอกว่าพอหยุดปล่อยปุ๊บโมเดลแสดงให้เห็นว่ายังมีปัญหาอยู่แสดงว่าเราเนี่ยก็ไม่สามารถหลีกหนีภัยพิบัติจากไคลเมทเชนจ์ได้แล้วเพราะว่าแม้จะหยุดปล่อยแล้วก็ยังมีปัญหาอยู่ซึ่งการหยุดปล่อยเนี่ยทำไม่ได้แน่ๆเขาก็เลยสรุปว่าโลกเนี่ยไม่สามารถหลบหนีภัยพิบัติของตัวไคลเมทเชนจ์ได้แล้วนะครับทีนี้เราก็มาดูช้อยกันว่าช้อยไหนเนี่ยดูเป็น weakness ของตัวเนื้อหาของบทความนี้นะครับข้อ1บอกว่ามันเป็นไปไม่ได้ที่จะหยุดการเผาเชื้อเพลิงดึกดำบรรพ์ทันทีในทุกมุมโลกก็คือข้อ1เนี่ยพูดถึงในเรื่องของตรงนี้ว่าคณะวิทยาศาสตร์เนี่ยสร้างโมเดลหยุดปล่อยคาร์บอนไดออกไซด์เขาเลยบอกว่ามันเป็นไปไม่ได้หรอกในชีวิตจริงอ่ะที่จะหยุดปล่อยจริงอยู่ว่า1อ่ะถ้าเอาแค่เนี้ยคือมันเป็นจริงใช่มั้ยครับก็คือเราไม่สามารถหยุดปล่อยคาร์บอนไดออกไซด์จากการเผาเชื้อเพลิงทั้งโลกได้ทันทีอยู่แล้วแต่ว่าการที่ข้อ1เป็นจริงเนี่ยมันยิ่งไปสนับสนุนไอเดียของตัวบทความนี้เลยนะครับก็คือตัวบทความมาบอกว่าถ้าหยุดแล้วก็ยังมีปัญหาอยู่คือถึงหยุดแล้วก็ยังมีปัญหาอยู่ฉะนั้นถ้าไม่หยุดเนี่ยยังไงก็ยังต้องมีปัญหาใช่มั้ยครับซึ่งการที่ไม่หยุดยังไงก็มีปัญหามันไม่ได้ไปทําให้การสรุปว่าเราไม่สามารถหลบ climate change ได้อ่ะไม่ได้ทำให้ข้อสรุปนี้มีความหนักแน่นหรือว่ามีความเป็นผลน้อยลงเลยนะครับมันไปสนับสนุนด้วยซ้ำว่าก็คือมันหยุดเขาโมเดลการหยุดแล้วพบว่ามีปัญหาฉะนั้นการที่หยุดไม่ได้ยิ่งแสดงให้เห็นว่าในอนาคตเรายังไม่สามารถหลบหนีclimate changeได้คือขนาดหยุดยังหลบไม่ได้ฉะนั้นในชีวิตจริงที่หยุดไม่ได้เนี่ยก็ไม่สามารถหลบได้แน่นอนใช่ไหมครับ1ก็เลยผิดคือโมเดลอะโมเดลหยุดการปล่อยแต่ยังมีปัญหาซึ่งในชีวิตจริงอะเราไม่สามารถหยุดคาร์บอนไดออกไซด์ได้อยู่แล้วคือโมเดลว่าหยุดแล้วอะคาร์บอนไดออกไซด์มันเป็น2เท่าของพรีเลยฉะนั้นถ้าในชีวิตจริงในชีวิตจริงหยุดไม่ได้คาร์บอนไดออกไซด์เนี่ยก็ต้องมากกว่านี้ใช่ไหมครับยิ่งไปตอกย้ำว่าเราไม่สามารถหลบหนีไคลเมทเชนจ์ได้ฉะนั้น1เนี่ยจึงไม่ได้เป็น weakness นะครับเพราะตัว weakness ของบทความเนี่ยมันจะต้องไปทำให้ข้อสรุปของบทความเนี่ยดูมีความหนักแน่นน้อยลงข้อ2บอกว่าอาจจะเราอาจจะลดระดับคาร์บอนไดออกไซด์อย่างมากในช่วง10ปีข้างหน้าก็ได้นะอันนี้ก็ถูกเลยใช่ไหมครับเพราะว่าอะไรในข้อนี้ตัวโมเดลเนี่ยสนใจแค่ว่าถ้าหยุดปล่อยแล้วจะเป็นยังไง
แล้วก็สนใจการลดคาร์บอนไดออกไซด์แค่การดูดของทะเลในโมเดลนี้ยังไม่ได้คำนึงถึงเรื่องของต้นไม้หรือว่ามนุษย์เนี่ยอาจจะสร้างเทคโนโลยีมาดักจับคาร์บอนไดออกไซด์ในบรรยากาศก็ได้เพราะตัวโมเดลเนี่ยคุมแค่เรื่องของการหยุดปล่อยคาร์บอนไดออกไซด์จากเชื้อเพลิงแล้วก็ดูเรื่องของแค่การดูดซึมคาร์บอนไดออกไซด์ของทะเลแต่ว่าตัวโมเดลเนี่ยยังไม่ได้นำเรื่องของการดูดซับคาร์บอนไดออกไซด์ของต้นไม้หรือว่าการสร้างสรรค์เทคโนโลยีของมนุษย์มาเกี่ยวข้องซึ่งถ้าสมมติว่าเราสามารถสร้างหรือว่าเราสามารถลดปริมาณคาร์บอนไดออกไซด์โดยใช้วิธีอื่นๆนอกเหนือจากการใช้ทะเลดูดแล้วเนี่ยถ้าเราสามารถคิดค้นวิธีหรือว่ามีวิธีอื่นที่สามารถลดคาร์บอนไดออกไซด์ในชั้นบรรยากาศได้เราก็อาจจะสามารถหลบหนีไคลเมทเชนได้ใช่ไหมครับ2ก็เลยถูกต้องอีกรอบนะครับก็คือตัวโมเดลเนี่ยคำนึงแค่ว่าเราหยุดปล่อยคาร์บอนไดออกไซด์จากเชื้อเพลิงแล้วก็ดูแค่การดูดกลับคาร์บอนไดออกไซด์ของทะเลตัวแปรของตัวโมเดลมีแค่นี้แต่ว่าในชีวิตจริงเนี่ยนอกจากการดูดกลับคาร์บอนไดออกไซด์ของทะเลแล้วอ่ะยังมีเรื่องของต้นไม้หรือว่าเทคโนโลยีของมนุษย์มาเกี่ยวข้องอีกซึ่งถ้าเราสามารถเพิ่มการลดปริมาณคาร์บอนไดออกไซด์ของอากาศได้นอกเหนือจากการใช้ทะเลอ่ะเราก็อาจจะสามารถลดปริมาณคาร์บอนไดออกไซด์ได้ก็ได้ใช่ไหมครับฉะนั้นข้อ2เนี่ยที่บอกว่าอาจจะสามารถลดคาร์บอนไดออกไซด์ได้อย่างมากในช่วง50ปีข้างหน้าก็ได้ก็เลยถูกต้องเพราะว่าถ้าข้อ2เป็นจริงอ่ะถ้าลดคาร์บอนไดออกไซด์ได้มากๆเราก็อาจจะสามารถหลบไคลเมทเชนได้ใช่ไหมครับจะเห็นว่าข้อ2เนี่ยเป็นวีคเนสของบทความก็คือมันจะไปต้านกับข้อสรุปของบทความข้อ2เนี่ยก็เลยถูกต้องแล้วก็สุดท้ายนะครับช้อยที่3ข้อ3บอกว่าการทำนายบางอย่างเนี่ยการทำนายบางอย่างที่ทำในอดีตนะครับการทำนายบางอย่างในอดีตมันไม่ได้แม่นยำคือข้อ3อ่ะจะบอกว่าในอดีตเนี่ยพวก prediction ต่างๆมันก็ไม่แม่นนะ
การที่ตัว prediction ในอดีตอ่ะมันไม่แม่นเนี่ยมันเกี่ยวข้องอะไรกับตัวข้อสรุปของบทความนี้หรือเปล่านะครับมันฟังดูเหมือนจะเกี่ยวใช่ไหมครับว่าแบบนักวิทยาศาสตร์ทำนายโดยใช้โมเดลว่าแม้จะหยุดปล่อยก็ยังแห้งแล้งอยู่ก็เลยสรุปว่าเอาไว้ไม่ได้แล้วการที่บอกว่าตัว prediction ในอดีตเนี่ยก็ไม่ค่อยแม่นเท่าไหร่ฟังดูเหมือนว่าจะสามารถไปแย้งได้ใช่ไหมครับว่าโมเดลเนี่ยอาจจะไม่แม่นก็ได้แต่ว่าในข้อ3เนี่ยมันเป็นเรื่องของตัว prediction ในอดีตการที่ตัว prediction ในอดีตไม่แม่นไม่ได้หมายความว่าตัว prediction อันเนี้ยจะไม่แม่นในขณะเดียวกันมันก็ไม่ได้บอกว่าตัวเนี้ยจะแม่นก็คือมันไม่ค่อยมีประโยชน์เท่าไหร่คือไอ้ประโยคข้อ3เนี่ยมันไม่เป็น weaknessแล้วก็ไม่ได้เป็นตัวซัพพอร์ตด้วยเพราะว่าข้อนี้เขาให้เราหา weakness ใช่ไหมครับแต่ว่าข้อ3เนี่ยมันกว้างเกินไปการบอกว่าการทำนายในอดีตก็มันไม่ได้แม่นยำนะครับการที่การทำนายในอดีตไม่แม่นยำมันหมายความว่าตัวโมเดลนี้จะไม่แม่นยำแต่ในขณะเดียวกันมันก็ไม่ได้บอกว่าตัวโมเดลนี้จะแม่นยำนะครับคือข้อ3เนี่ยมันไม่เป็น weakness แต่ก็ไม่สามารถเอาไปซัพพอร์ตได้ด้วยเช่นกันเพราะฉะนั้น3ผิดหลักๆเนี่ย3ผิดเพราะว่าการที่ prediction ในอดีตไม่แม่นไม่ได้หมายความว่าตัวโมเดลนี้จะไม่แม่นนะครับมันไม่หนักแน่นพอที่จะสรุปแบบนั้นได้ฉะนั้นสำหรับข้อนี้เนี่ยโจทย์ถาม weakness ก็มีข้อเดียวก็คือข้อ2นะครับตอบข้อ B สรุปนะครับข้อ6เนี่ยนักวิทยาศาสตร์สร้างแบบจำลองถ้าแบบจำลองดูสภาพภูมิอากาศใน50ปีข้างหน้าว่าถ้าเราทำการหยุดการเผาเชื้อเพลิงนะครับจะเกิดอะไรขึ้นซึ่งแบบจำลองก็พบว่าในตอนนั้นเนี่ยระดับความเข้มข้นคาร์บอนไดออกไซด์จะเป็น2เท่าแล้วแล้วก็แม้ว่าจะมีทะเลคอยดูดซับคาร์บอนไดออกไซด์แต่ว่าก็ดูดได้แค่1ใน4ฉะนั้นเนี่ยทะเลจะถึงจุดอิ่มตัวก่อนที่จะสามารถดูดคาร์บอนไดออกไซด์ไปได้มากกว่านั้นนะครับ
เขาก็บอกต่อว่าการที่เป็นแบบนี้ก็คือมันยังคงมีภัยแล้งอยู่แล้วก็ระดับน้ำทะเลข้างสูงอยู่ดังนั้นแล้วเนี่ยตัวคาร์บอนไดออกไซด์นะครับถ้าการคำนวณปริมาณการดูดคาร์บอนไดออกไซด์ของทะเลถูกต้องเราจะไม่สามารถหลบหนีปัญหาของ climate change ได้แล้วหรือก็คือเราเขียนเป็นแผนภาพของตัวเนื้อหาของบทความนี้ได้ดังนี้นะครับตอนแรกก็คือพูดถึงว่านักวิทยาศาสตร์โมเดลว่าถ้าหยุดปล่อยคาร์บอนไดออกไซด์เชื้อเพลิงทันทีจะเป็นยังไงแล้วก็พบว่าคาร์บอนไดออกไซด์เป็น2เท่าเพราะทะเลดื่มได้น้อยมากก็เลยสรุปต่อว่ามันยังคงมีภาวะแห้งแล้งอยู่ฉะนั้นจากทั้งหมดเนี่ยก็เลยสรุปว่าแม้หยุดปล่อยแล้วยังมีปัญหาอยู่ฉะนั้นเนี่ยเราก็ไม่สามารถหลบหนีปัญหาของ climate change ได้แล้วนะครับเขาก็เลยให้เราหา weakness นะครับ ข้อ1เนี่ยเราตัดทิ้งเพราะว่าการบอกว่าไม่สามารถหยุดเผาเชื้อเพลิงได้อันนี้มันจะไปสนับสนุนกับข้อสรุปนั้นด้วยซ้ำนะครับเพราะว่าถึงแม้จะหยุดแล้วยังมีปัญหาถ้าหยุดไม่ได้เนี่ยก็ยิ่งแบบมีปัญหามากกว่าใช่ไหมครับยิ่งไปตอกย้ำว่าเนี่ยเราไม่สามารถหลบหนีปัญหา climate change ได้1ก็เลยผิด22บอกว่าเราอาจจะลดปริมาณคาร์บอนไดออกไซด์ได้อย่างมากในช่วง50ปีข้างหน้าก็ได้อันนี้ถูกนะครับเพราะว่าอันนี้เป็น weakness ของบทความเพราะว่าบทความเนี่ยสนใจแค่การดูดซับคาร์บอนไดออกไซด์ของทะเลเท่านั้นที่จริงแล้วอ่ะมันมีวิธี reduce คาร์บอนไดออกไซด์ level อีกตั้งมากมายนะครับมันจะเป็นต้นไม้หรือว่าพวกเครื่องฟอกต่างๆที่เราสามารถสร้างได้เนี่ยถ้าเราสามารถลดปริมาณคาร์บอนไดออกไซด์ได้ในอนาคตเนี่ยก็จะไม่มีปัญหา climate change ใช่ไหมครับ2ก็เลยถูกส่วน3ผิดเพราะว่าการบอกว่า prediction ในอดีตมันไม่แม่นยำไม่ได้หมายความว่า prediction ตัวนี้จะไม่แม่นยำนะครับ
แล้วก็เนื่องจากว่าใจความหลักของบทความนี้กล่าวถึงเรื่องของว่าแม้ว่าจะหยุดแล้วก็ยังมีปัญหาอยู่ฉะนั้นเราก็ควรหาตัวช้อยที่มันเจาะตรงกับตัวเนื้อหาตรงนั้นการมาบอกว่า prediction บางอันในอดีตไม่แม่นเนี่ยมันกว้างไปนะครับแล้วก็ไม่ได้ไปเป็น weakness ของตัวเนื้อหาได้ชัดเจนพอฉะนั้นคลิกเลยตอบข้อ B นะครับ to onlyเรียนจบแล้วอย่าลืมเข้าไปฝึกทำข้อสอบแบบจับเวลาในแอป Nestle School กันด้วยนะจ๊ะถ้าน้องๆมีคำถามสงสัยไม่เข้าใจตรงไหนถามมาในแอปได้เลยแล้วพี่ๆจะรีบเข้าไปตอบให้นะคะทำกันบ้านไม่ได้ไม่ต้องเศร้ามาดูความรู้ช่องเรานะคะ